హరే కృష్ణ అందరికి. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతము క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. సో ఈ శ్రీమద్ భాగవతము మనము 4వ స్కందం చూస్తున్నాము. ఈ 4వ స్కందంలోని ఇప్పటి వరకు 14 అధ్యాయాలను పూర్తి చేశాము. ఈరోజు 15వ అధ్యాయము అయినటువంటి పృథు మహారాజు యొక్క ఆవిర్భావము మరియు పట్టాభిషేకము అనేటువంటి ఈ అధ్యాయాన్ని మనము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం ద్వారా ఈ అధ్యాయాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేయబోతూ ఉన్నాము. సో ఈ క్రమంలో ఈరోజు మనము ఈ అధ్యాయంలోని మొదటి 2 శ్లోకాలను చూద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవత 15వ అధ్యాయమైనటువంటి ఆవిర్భావము మరియు పట్టాభిషేకము అనేటువంటి అధ్యాయము. సో ఇందులోని మొదటి శ్లోకము. హరే కృష్ణ. మైత్రేయ ఉవాచ. మైత్రేయ ఉవాచ. మైత్రేయ ఉవాచ. మైత్రేయ ఉవాచ. హరే కృష్ణ. హరే కృష్ణ. ప్రభు వినిపిస్తుందా నా వాయిస్ క్లియర్ గా? మాతాజీ ప్రభు మాతాజీ అన్మ్యూట్ చేసుకున్నప్పుడు అట్లా డిస్టర్బెన్స్ వస్తుంది. లేదు ప్రభుజీ, మాతాజీ అన్మ్యూట్ చేసుకోలేదు. భారతి మాతాజీ డిస్టర్బెన్స్ ఉంది. మాతాజీ కూడా ప్రభుజీ. హరే కృష్ణ. కాదు మాతాజీ, మాతాజీ చెప్తున్నారు డిస్టర్బెన్స్ ఉంది అని చెప్పారు, కానీ ఆ మాతాజీ చేస్తేనే నేను మ్యూట్ చేశాను. డిస్టర్బెన్స్ ఉంది ప్రభుజీ. హరే కృష్ణ.
భారతి ఓకే, మాతాజీ మాతాజీ ఓకే శ్రీలక్ష్మి, ప్రభుజీ. మాతాజీ నుంచి అదే డిస్టర్బెన్స్ ఏమి శ్రీలక్ష్మి మాతాజీ మీరు మ్యూట్ లో ఉండండి. నీటిలో ఉన్న అదే పడిపోతుంది ప్రభుజీ. ఓకే ఓకే మాతాజీ, సరేలేండి. ప్రభు ఒకసారి చూస్తూ ఉండండి, మాతాజీది మీట్ లోకి వచ్చినప్పుడు మళ్ళీ చేసి. ఓకే ప్రభుజీ. ఓకే. మైత్రేయ ఉవాచ అత తస్య పునర్విప్రైః అత తస్య పునర్విప్రైః అపుత్రస్య మహీపతేః అపుత్రస్య మహీపతేః బాహుభ్యాం మత్యమానాభ్యం బాహుభ్యాం మత్యమానాభ్యాం బాహుభ్యాం మత్యమానాభ్యాం మిథునం సమపద్యత మిథునం సమపద్యత మిథునం సమపద్యత హరే కృష్ణ. మైత్రేయ ఉవాచ అత తస్య పునర్విప్రైః అపుత్రస్య మహీపతేః అత తస్య పునర్విప్రైః అపుత్రస్య మహీపతేః బాహుభ్యాం మత్యమానాభ్యాం మిథునం సమపద్యత బాహుభ్యాం మత్యమానాభ్యాం మిథునం సమపద్యత హరే కృష్ణ. మొత్తం శ్లోకం చూద్దాం. మైత్రేయ ఉవాచ అత తస్య పునర్విప్రైః అపుత్రస్య మహీపతేః బాహుభ్యాం మత్యమానాభ్యాం మిథునం సమపద్యత హరే కృష్ణ. వెంకట నరసింహదాసు ప్రభు, గోపీనాథ్ ప్రభు. హరే కృష్ణ ప్రభుజీ. మైత్రేయ ఉవాచ అథ తస్య పునర్విప్రైః అపుత్రస్య మహీపతే బాహుభ్యాం మధ్యమానాభ్యాం మిథునం సమపద్యత.
హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, నమస్కారం అండి. మైత్రేయ ఉవాచ అత తస్య పునర్విప్రై అపుపత్రస్య మహీపతే బాహుభ్యాం మధ్యమానాభ్యాం మిథునం సమపద్యత. నమస్కారం అండి, ధన్యవాదాలు. ఆల్ సరస్వతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. మైత్రేయ ఉవాచ అథ సహస్ర పునర్విప్రైః అపత్రస్య మహీపతేః బాహుభ్యాం మధ్యమానాభ్యాం మిథునం సమపద్యత. ధన్యవాదాలు. చాముండేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభు, ప్రణామాలు. మైత్రేయ ఉవాచ అథ తస్య పునర్విప్రైః అపుత్రస్య మహీపతేః బాహుభ్యాం మధ్యమానాభ్యాం మిథునం సమపద్యత. హరే కృష్ణ. శ్రీలత మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. మైత్రేయ ఉవాచ అథ తస్య పునర్విప్రైః అపుత్రస్య మహీపతేః బాహుభ్యాం మధ్యమానాభ్యాం మిథునం సమపద్యత. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ. భారతి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామం. మైత్రేయ ఉవాచ అత తస్య పునర్విప్రైః అపుత్రస్య మహీపతేః బాహుభ్యాం మధ్యమానాభ్యాం మిథునం సమపద్యత. ధన్యవాదాలు ప్రభుజీ. మాధవి నీలపు మాతాజీ. హరే కృష్ణ ప్రభు. మైత్రేయ ఉవాచ అథ తస్య పునర్విప్రైః అపుత్రస్య మహీపతే బాహుభ్యాం మధ్యమానాభ్యాం మిథునం సమపద్యత. హరే కృష్ణ ప్రభు. సంతబాయి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. మైత్రేయ ఉవాచ అత తస్య పునర్విప్రైః అపుత్రస్య మహీపతే బాహుభ్యాం మధ్యమానాభ్యాం మిథునం సమపద్యతే. హరే కృష్ణ ప్రభుజీ. యశోద మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. మైత్రేయ ఉవాచ అథ తస్య పునర్విప్రైః అపుత్రస్య మహీపతేః బాహుభ్యాం మధ్యమానాభ్యాం మిథునం సమపద్యత. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్న పదాల అర్థాలు, భావాన్ని చూద్దాము. మైత్రేయ ఉవాచ. మైత్రేయ ఉవాచ. మైత్రేయుడు పలుకసాగెను. మైత్రేయుడు పలుకసాగెను. అత అంతటా తస్య అతని పునః తిరిగి విప్రైః బ్రాహ్మణులచే అపుత్రస్య పుత్రహీనుడగు మహీపతేః రాజు యొక్క బాహుభ్యాం బాహువులను మధ్యమానాభ్యాం మదించబడి మిథునం ఒక జంట సమపద్యత జన్మించెను. హరే కృష్ణ. భావం. మైత్రేయ ముని ఇట్లు పలికెను. విదురా, అంతటా బ్రాహ్మణులు మునులు తిరిగి వేణుని మృత శరీరం యొక్క 2 బాహువులను మదించగా వాని నుండి ఒక స్త్రీ పురుషుల జంట ఉద్భవించెను. హరే కృష్ణ. ప్లీజ్ రిపీట్. మైత్రేయ ముని ఇట్లు పలికెను. విదురా, అంతటా బ్రాహ్మణులు మునులు తిరిగి వేణుని మృత శరీరము యొక్క 2 బాహువులను మదించగా
వాని నుండి నుండి ఒక స్త్రీ పురుషుల జంట ఒక స్త్రీ పురుషుల జంట ఉద్భవించెను. ఉద్భవించెను. హరే కృష్ణ. నేను అంతకుముందు ఒక అబ్బాయితో చేయించుకుంటున్నాను. శ్రీమద్ భాగవతము 4వ స్కందము 15వ అధ్యాయంలోని 2వ శ్లోకము. హరే కృష్ణ. తదృష్ట్వా మిథునం జాతం మిథునం జాతం తదృష్ట్వా మిథునం జాతం తదృష్ట్వా మిథునం జాతం తదృష్ట్వా మిథునం జాతం ఋషయో బ్రహ్మవాదినః ఋషయో బ్రహ్మవాదినః ఋషయో బ్రహ్మవాదినః ఊచు పరమ సంతుష్టా ఊచు పరమ సంతుష్టా ఊచు పరమ సంతుష్టా విదిత్వా భగవత్కలాం విదిత్వా భగవత్కలాం విదిత్వా భగవత్కలాం హరే కృష్ణ. తదృష్ట్వా మిథునం జాతం ఋషయో బ్రహ్మవాదినః తదృష్ట్వా మిథునం జాతం ఋషయో బ్రహ్మవాదినః ఊచు పరమ సంతుష్టా విదిత్వా భగవత్కలాం ఊచు పరమ సంతుష్టా విదిత్వా భగవత్కలాం హరే కృష్ణ. మొత్తం శ్లోకం చూద్దాం. తదృష్ట్వా మిథునం జాతం ఋషయో బ్రహ్మవాదినః ఊచు పరమ సంతుష్టా విదిత్వా భగవత్కలాం తదృష్ట్వా మిథునం జాతం ఋషయో బ్రహ్మవాదినః ఊచు పరమ సంతుష్టా విదిత్వా భగవత్కలాం. శ్రీ కృష్ణ. శ్రీనివాస దయామయ దాస ప్రభు. హరే కృష్ణ. హరే కృష్ణ ప్రభు. తదృష్ట్వా మిథునం జాతం ఋషయో బ్రహ్మవాదినః ఊచు పరమ సంతుష్టా. శ్రీరాములు రామకృష్ణ శాస్త్రి. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. తదృష్ట్వా మిథునం జాతం ఋషయో బ్రహ్మవాదినః ఊచు పరమ సంతుష్టా విదిత్వా భగవత్కలాం. హరే కృష్ణ ప్రభు. శశికళ మాతాజీ. శశికళ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. తదృష్ట్వా మిథునం జాతం
ఋషయో బ్రహ్మవాదినః ఊచు పరమ సంతుష్టా విదిత్వా భగవత్కలాం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. శోభారాణి మాతాజీ. హరే కృష్ణ ప్రభుజీ. తదృష్ట్వా మిథునం జాతం ఋషయో బ్రహ్మవాదినః ఊచు పరమ సంతుష్టా విదిత్వా భగవత్కలాం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. భక్తవత్సల మురారిదాస్ ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. తదృష్ట్వా మిథునం జాతం ఋషయో బ్రహ్మవాదినః ఊచుః పరమ సంతుష్ట విదిత్వా భగవత్కలాం. హరే కృష్ణ ప్రభు. మంజరి భావ దేవిదాసి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. తదృష్ట్వా మిథునం జాతం ఋషయో బ్రహ్మవాదినః ఊచుః పరమ సంతుష్ట విదిత్వా భగవత్కలాం. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. హరే కృష్ణ. వైఎస్ లక్ష్మీ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. తదృష్ట్వా మిథునం జాతం ఋషయో బ్రహ్మవాదినః ఊచుః పరమ సంతుష్టా విదిత్వా భగవత్కలాం. హరే కృష్ణ ప్రభుజీ. This is the instruction. If we follow the instruction, we get the empowerment. If we don't follow the instructions, we get weakness. We get weaker. హరే కృష్ణ. రామకృష్ణ శాస్త్రి ప్రభు. మీట్లో కొడండి. హరే కృష్ణ. విశాలవతి మాతాజీ. And the retreat name was the devotee's name. హరే కృష్ణ ప్రభుజీ. తదృష్ట్వా మిథునం జాతం హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. నాకు తెలియకుండా అన్మ్యూట్ అయిందండి, తెలియట్లేదు. హరే కృష్ణ ప్రభుజీ. చదవండి మాతాజీ. తదృష్ట్వా మిథునం జాతం ఋషయో బ్రహ్మవాదినః ఊచుః పరమ సంతుష్టా విదిత్వా భగవత్కలాం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. రామాంజని మాతాజీ. హరే కృష్ణ ప్రభుజీ, నమస్కారములు. తదృష్ట్వా మిథునం జాతం ఋషయో బ్రహ్మవాదినః ఊచుః పరమ సంతుష్టా విదిత్వా భగవత్కలాం. హరే కృష్ణ. హరే కృష్ణ. వైజయంతి దేవిదాస్ మాతాజీ. హరే కృష్ణ ప్రభు. తదృష్ట్వా మిథునం జాతం ఋషయో బ్రహ్మవాదినః ఊచుః పరమ సంతుష్టా విదిత్వా భగవత్కలాం. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. లక్ష్మణ్ మంజుం ప్రభు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. ప్రభుజీ చదవండి. ఊచుః పరమ సంతుష్ట విదిత్వా భగవత్కలాం. హరే కృష్ణ. హరే కృష్ణ. పద్మిని వరదేవిదాస్ మాతాజీ. నామాలు. తద్భుష్ట్వా మిథునం జాతం ఋషయో బ్రహ్మవాదినః ఊచుః పరమ సంతుష్టా విదిత్వా భగవత్కలాం. హరే కృష్ణ. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. నిర్మలా మాతాజీ. హరే కృష్ణ ప్రభుజీ. తదృష్ట్వా మిథునం జాతం ఋషయో బ్రహ్మవాదినః ఊచుః పరమ సంతుష్టా విదిత్వా భగవత్కలాం. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. ఈరోజు ఈ శ్లోకంలో ఉన్న హరే కృష్ణ ప్రభుజీ. నన్ను పిలవలేదు ప్రభుజీ. ఫస్ట్ శ్లోకం అప్పుడు హ్యాండ్ రైట్ చేశారు. హరే కృష్ణ. భావము నేను చాలా డిస్టర్బెన్స్ గా ఉంది. చదవండి మాతాజీ. చదవండి మాతాజీ. హరే కృష్ణ. మాతాజీ చదవండి.
ప్రభుజీ స్క్రీన్ హరే పోయింది. కృష్ణ ప్రభుజీ. ఇది శ్లోకం పోయింది మాతాజీ ప్రభుజీ. చంద్రావతి మాతాజీ రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ మా వాయిస్ మీకు వినపట్లేదు అనుకుంటా. హరే కృష్ణ స్క్రీన్ మీద శ్లోకం పోయింది మాతాజీ మాకు. ఒక్క నిమిషం మాతాజీ. హరే ప్రభుజీకి నెట్వర్క్ ఇష్యూ ఉంది. ప్రభుజీ మీకు నెట్వర్క్ ఇష్యూ ఉన్నట్టుంది ప్రభుజీ. నాది డిస్టర్బెన్స్ ఉందా ప్రభు మీకు? ఇప్పుడే వచ్చింది ప్రభుజీ, ఇంతకుముందు లేదు. ఓకే, ఇంతకుముందు ఏం లేదు కదా? ఏం లేదు ప్రభుజీ. ఓకే, హరే కృష్ణ. ఆ మాతాజీ ఎవరో చదవలేదు అన్నారు. కోటేశ్వరి మాతాజీ. ఓకే, హరే కృష్ణ. మాతాజీ చదవండి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. తదృష్ట్వా మిథునం జాతం ఋషియో బ్రహ్మవాదినః ఊచుః పరమ సంతుష్టా విదిత్వా భగవత్కలాం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామములు. పదాల యొక్క అర్థాలు, భావము మరియు భాష్యకృష్ణ. మాతాజీ అందరికి వీలు అవుతుంది మాతాజీ, తర్వాత కొంచెం చదివిస్తాము మళ్ళీ ఇంకో రోజు. హరే కృష్ణ. ఒక్కరోజు ఇప్పుడు ఇంతమందికి వీలు కాదు కదా మాతాజీ. హరే కృష్ణ. తత్ అది దృష్ట్వా గాంచి మిథునం జంట జాతం పుట్టినట్టి ఋషయః మహామునులు బ్రహ్మవాదినః వేద జ్ఞాన పారంగతులు ఊచుః పలికిరి పరమ మిక్కిలి సంతుష్టాః ముదమంది ఏదిత్వా ఎరిగి భగవత్ భగవానుని కలాం విస్తారము. హరే కృష్ణ. భావము. మహామునులు వేద జ్ఞాన పారంగతులైన వారు వేణుని బాహువుల నుండి స్త్రీ పురుషుల జంట జన్మించుటను గాంచి వారు మిగుల ముదమందిరి. ఏలయన ఆ జంట విష్ణు అంశ సంభూతులని వారు ఎరిగిరి. హరే కృష్ణ. ప్లీజ్ రిపీట్. మహామునులు వేద జ్ఞాన పారంగతులైన వారు వేణుని బాహువుల నుండి స్త్రీ పురుషుల జంట జన్మించుటను గాంచి వారు మిగుల ముదమందిరి. ఏలయన ఆ జంట విష్ణు అంశ సంభూతులని వారెరుగగలిగిరి. శ్రీకృష్ణ భాష్యము.
వేదజ్ఞాన పారంగతులైన మునులు పండితులు అనుసరించిన పద్ధతి పూర్ణంగానున్నది. వేణు నుండి తొలుత బాహుకునికి వారు జన్మ కలుగునట్లు చేసిరి. దానిచే వేణుని సమస్త పాప ఫలములను వారు తొలగించి వేసిరి. ఆ విధంగా వేణుని దేహము పవిత్రమైనంతటా స్త్రీ పురుషుల జంట దాని నుండి జన్మించను. ఆ జంట విష్ణు భగవానుని విస్తారమేయని మహామునులు ఎరగగలిగిరి. అయినను ఆ విస్తారము విష్ణుతత్వము కాదు, అది విశేష శక్తి ప్రధానము కావించబడిన విష్ణు విస్తారము అనగా ఆవేశ అవతారము అని తెలియబడినది మాత్రమే. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. సో ఇది ఈరోజు ఈ శ్లోకాలు, వీటికి అర్థాలు, భావము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్యితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక్కడ మనకి మైత్రేయ ముని ఇంకా కొనసాగిస్తూ పూర్వపు అధ్యాయంలో వేనరాజు యొక్క కథ చూసాము. మరి ఆ వేనరాజు యొక్క మరణం తర్వాత రాజ్యంలో ఏర్పడినటువంటి పరిస్థితులను గాంచిన మునులు, బ్రాహ్మణులు మరి ప్రజల రక్షణ కొరకై సరైనటువంటి పరిపాలనా దక్షత కలిగినటువంటి రాజుని ఉద్భవింప చేయడానికి ధ్రువుని యొక్క వంశ క్రమంలోనే ఉన్నటువంటి ఆ వేనరాజు యొక్క మృతదేహాన్ని మదించడానికి వారు నిశ్చయించుకొని మొదటగా ఆయన యొక్క ఊరువులను అంటే తొడను మదించడం ద్వారా ఒక మరుగుజ్జు బాహుకుడు అనేటువంటి ఆయన ఉద్భవించడము, వేనరాజులో ఉన్నటువంటి పాప సంఘటనలన్నిటినీ కూడా అతడు స్వీకరించి నిషాదుడుగా అయినటువంటి పరిస్థితి ఇంతకు ముందు మనం చూసాం. సో ఆ విధంగా వేనరాజు యొక్క శరీరం, ఆ మృత శరీరం ఏదైతే ఉందో ఆ భౌతిక పదార్థంగా ఉన్నటువంటి ఆ శరీరము మొదటగా శుద్ధి చేయబడింది అంటూ మనం ఇంతకు ముందు చెప్పినటువంటి భాష్యాల్లో పూర్వ ఆచార్యులు శ్రీల ప్రభుపాదుల వారు చెప్పినటువంటి అంశాలను మనము చూసినటువంటిది. సో ఈ క్రమంలోనే మరి ఇక తదుపరి వారి యొక్క కార్యాన్ని ఈ అధ్యాయంలో మనం చూస్తూ ఉన్నాము. వేనరాజు మృత శరీరం నుండి నిషాదుడు బాహుకుడు ఉద్భవించినటువంటి పరిస్థితి వరకు మనము అంతకుముందు అధ్యాయంలో చూసినటువంటిది. సో ఇంకా విదురుడితో మైత్రేయ ముని ఈ విధంగా కొనసాగిస్తూ చెప్తూ ఉన్నటువంటి అంశము ఏంటంటే, మైత్రేయుడు చెప్తూ ఉన్నారు విదురుడితో, మైత్రేయ ఉవాచ
అతతస్య పునర్విప్రైః అపుత్రస్య మహీపతేః బాహుభ్యాం మాత్యమానాభ్యం మిథునం సమపద్యత. సో ఆ విధంగా బ్రాహ్మణులు ఇంకా ఆ పుత్రహీనుడైనటువంటి మహీపతి రాజు అయినటువంటి వేణుడి యొక్క శరీరంలోని బాహుభ్యాం బాహువులను మధ్యమానాభ్యాం మదించడం ద్వారా మిథునం సమపద్యత ఒక స్త్రీ పురుషుల జంట ఉద్భవించినది అంటూ చెప్తూ ఉన్నటువంటి అంశాన్ని ఇక్కడ మనం చూస్తూ ఉన్నటువంటిది. సో ఆ మైత్రేయ ముని ఇంకా కొనసాగిస్తూ చెప్తూ ఉన్నాడు. ఇదంతా కూడా మైత్రేయులు విదురుల మధ్య జరుగుతూ ఉన్నటువంటి సంభాషణ. మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటి అంశాలు. ఇది సూత గోస్వాముల వారు నైమిషారణ్యంలో ఉన్నటువంటి బ్రాహ్మణులకు చెప్తున్నారు. సూత గోస్వామి వారు సుఖదేవ గోస్వాముల వారి నుండి విన్నటువంటి అంశాలు. సో ఈ విధంగా పరంపరలో ఉన్నటువంటి ఈ విషయాలను మనం చూస్తూ ఉన్నటువంటిది. సో ఆ విధంగా మరి సంతానహీనుడైనటువంటి వేనరాజు యొక్క బాహువులను మదించడం ద్వారా ఒక స్త్రీ పురుష జంట ఉద్భవించినది అంటూ మనకి మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటి శ్లోకము మొదటి శ్లోకం. తదుపరి శ్లోకంలో ఇంకా చెప్తూ ఉన్నారు ఆయన కంటిన్యూ చేస్తూ, తదృష్ట్వా మిథునం జాతం ఋషయో బ్రహ్మవాదినః ఊచు పరమ సంతుష్ట విదిత్వా భగవత్కలాం. సో ఆ విధంగా స్త్రీ పురుష జంట ఉద్భవించినటువంటి తదృష్ట్వా మిథునం జాతం అంటే ఆ స్త్రీ పురుష జంట ఉద్భవించడాన్ని గాంచినటువంటి ఆ విధంగా మరి ఆ మహామునులు వేద పారంగులైనటువంటి వారు మరి వేణుని యొక్క బాహువుల నుండి స్త్రీ పురుషుల జంట జన్మించడాన్ని గాంచి వారు ఎంతో ఆనందపడ్డారు అని చెప్తున్నారు. పరమ సంతుష్ట చెప్తున్నటువంటి మిక్కిలి ముదము మందిరి. ఎందుకు? విదిత్వా భగవత్ కలాం, భగవానుని యొక్క విస్తారం. అంటే వాళ్ళిద్దరూ కూడా వచ్చినటువంటి స్త్రీ పురుషుల జంట ఏదైతే ఉందో అది కలాం విస్తారము. ఎవరి విస్తారం? భగవత్ కలాం, భగవంతుని యొక్క విస్తారము అని ఎరిగినటువంటి ఆ వేద జ్ఞాన పారంగతులు మహామునులు అయినటువంటి వారు ఆ వచ్చినటువంటి జంట స్త్రీ పురుషుల జంట భగవంతుని యొక్క విస్తారము అని ఎరిగి వారు ఎంతో సంతోషంలో ఉన్నారు అనేటువంటి విషయము ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది. ఆ మహామునులు వేద జ్ఞాన పారంగతులైనటువంటి వారు ఆ వేణువుని బాహువుల నుండి ఉద్భవించినటువంటి ఆ జంట ఎవరైతే ఉన్నారో వారిని చూసి, ఆ జంటను చూసి ఎంతో ఆనందించారు అని చెప్తున్నారు. కారణం ఏంటంటే ఆ జంట విష్ణు భగవానుల వారి యొక్క విస్తారము అనేటువంటి విషయము వారు ఎరుగగలిగారు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నారు. మైత్రేయ ముని చెప్తున్నారు. ఎందుకు వాళ్ళు సంతోషపడ్డారు ఆ జంట వచ్చినందుకు అంటే చెప్తున్నారు. ఆ వచ్చినటువంటి జంట మరి ఆ విష్ణు భగవానుల వారి యొక్క అంశ విస్తారాలు కనుక వారు ఆ విధంగా సంతోషపడ్డారు అనేటువంటి చెప్తున్నారు. ఎందుకంటే మనకి ఆచార్యులు చెప్తూ ఉంటుంటారు, పూర్వాచార్యులు, వేణుడి యొక్క తొడ నుండి ఆ నిషాదుడు జన్మించి అతడి పాప ఫలాన్ని స్వీకరించడం జరిగింది, తీసుకుని వెళ్ళిపోయాడు. తరువాత ఆ ఋషులు వేణుని యొక్క భుజాలను బాహువులను మదించారు. ఎందుకంటే మనకి సాధారణంగా రాజు భగవంతుని యొక్క ప్రతినిధిగా చెప్పబడుతుంది. భగవంతుని యొక్క విరాట్ రూపంలో ఆ బాహువులు అనేటువంటిది క్షత్రియులకు ఇదిగా చెప్తూ ఉంటారు.
తల బ్రాహ్మణులు అయితే ఈ బాహువులు భాగం ఏదైతే ఉందో అది అంటే సాధారణంగా క్షత్రియ శక్తి, ఆ క్షత్రియుల్లో ఉండేటువంటి ఆ శక్తి బలం అంతా కూడా బాహువులు. సో కాబట్టి ఈ భగవంతుని నుండి రాజు ప్రతినిధిగా ఉన్నటువంటి కాబట్టి సాధారణంగా మనకు బాహువుల్లో క్షత్రియ శక్తి, రాజధర్మము, ప్రజా రక్షణకు ప్రతీకలుగా చెప్తూ ఉంటుంటారు ఈ బాహువులు. అందుకే భగవంతుని యొక్క బాహువులను క్షత్రియులుగా చెప్తూ ఉంటారు. సో కనుకనే ఇక్కడ మరి వారు మదించినటువంటి విషయం కూడా బాహువులను మదించడం ద్వారా, ఎందుకంటే రాజ్యానికి రాజు కావాలి వాళ్ళకి ప్రస్తుతం అక్కడ రాజ్యంలో. సో కనుక భుజాలు క్షత్రియ శక్తి, రాజధర్మము, రక్షణకు ప్రతీకలు కనుక మరి వాటిని మదించడము, అలా మదించినప్పుడు మరి ఇక్కడ ఒక స్త్రీ పురుషుల జంట ఉద్భవించడం. పురుషుడు అనేటువంటిది తరువాత మనకి పృథు మహారాజుగా, అలాగే ఆ స్త్రీ ఎవరైతే ఉన్నారో ఆయన యొక్క శాశ్వత సహచరిని అర్చీదేవి అవతరించిందిగా చెప్తూ ఉంటుంటారు. ఎందుకంటే ఇక్కడ ఆ విధంగా ఉద్భవించినటువంటి సందర్భంలో మహామునులు వేద జ్ఞాన పారంగతులైనటువంటి వారు ఎంతో ఆనందపడ్డారు. కారణం ఏంటంటే పృథు మహారాజు అంటే అక్కడ ఉద్భవించినటువంటి ఆయన భగవంతుని యొక్క శక్తి ఆవేశ అవతారము అని, ఆయన ద్వారా రాజధర్మము పునరుద్ధరించబడుతుంది. ఎందుకంటే ఇక్కడ బాహువుల నుండి ఉద్భవించింది, బాహువులు రాజధర్మానికి క్షత్రియదానికి ప్రతినిధి కనుక. అలాగే మరి ఎప్పుడు కూడా ఆ భగవంతుని యొక్క మరి నిత్య సహచరిని అనేటువంటి ఆ లక్ష్మీమాత ఎప్పుడు కూడా ఆయనతోనే వస్తూ ఉంటుంది. సో కనుకనే ఇక్కడ మరి ఆ భగవంతుని యొక్క ఆవేశం అవతారం, శక్తి ఆవేశ అవతారంగా పృథు మహారాజు వచ్చినప్పుడు ఆ భగవంతుని అంటే లక్ష్మి యొక్క అంశగా అర్చీదేవి కూడా వచ్చినటువంటిది ఇక్కడ విషయం. హరే కృష్ణ. ఇది మనము ఇంతకు ముందు కూడా మనువు యొక్క తనయుల చరిత్రలో మనువు యొక్క తనయుకు భగవంతుని యొక్క ఆ విష్ణు భగవానుడు ఇద్దరు జంటగా వస్తారు. హరే కృష్ణ. ఎవరికైనా గుర్తు ఉందా? చెప్పగలరా? హ్యాండ్ రైజ్ చేయండి, మాట్లాడకండి సొంతగా. హరే కృష్ణ. హరే కృష్ణ. భవానీ మాతాజీ. నారాయణుడు లక్ష్మీదేవి ఇద్దరు కలిపి వస్తారు ప్రభుజీ. అదే మాతాజీ, ఎక్కడొచ్చారు ఎవరు అని అడిగాను. నారాయణుడు లక్ష్మి వాళ్ళే గురించే చెప్తున్నాం. అదే సోదరులుగా అంటే అలా కాదు, సంతానం ఉత్పత్తి చేయటాకని చెప్పేసి ఫస్ట్ దంపతులుగా అన్నది మను కుమారులు. హరే కృష్ణ మాతాజీ. ఓకే, వదిలేయండి. చంద్రావతి మాతాజీ. యజ్ఞుడికి యజ్ఞుడు భార్యగా ఇద్దరు వస్తారు. యజ్ఞుడికి రారు మాతాజీ, యజ్ఞుడుగాను దక్షిణిగాను వస్తారు. యజ్ఞుడుగాను దక్షిణిగాను వచ్చినటువంటిది ఎవరికి? దక్షిణ పేరు గుర్తు. అదే యజ్ఞుడు దక్షిణి వచ్చారు, ఎవరికి వచ్చారు అనేది అన్నారు. యజ్ఞుడు దక్షిణ వాళ్ళ కుమార్తెలు. ఓకే ఓకే మాత. సో మనకి ఇది మన ఈ స్కందంలోనే మొదటి అధ్యాయంలో ఉన్నటువంటిది. ఆకూతి మరియు రుచి మహర్షి వాళ్ళిద్దరికి కూడా ఇద్దరు వస్తారు. అయితే మనువు ముందుగానే కండిషన్ పెడతాడు రుచి మహర్షికి ఆకూతిని ఇచ్చేటప్పుడు, నీకు పుట్టినటువంటి మగ సంతానాన్ని నాకు ఇవ్వాలి అనేటువంటిది. సో అయితే మనువు బాధపడుతుంటాడు, ఒక్కడే పుడితే నేను మగ సంతానాన్ని తీసుకెళ్తే ఆయన నా అల్లుడు ఎలా బాధపడుతున్నాడు అనే సందర్భంలో జంట పుట్టారని సంతోషించి వచ్చి మగ శిశువుని తీసుకుని వెళ్తాడు. పాపని వాళ్ళు వాళ్ళ దగ్గర ఉంచుకుంటారు. తర్వాత యజ్ఞుడు వాళ్ళిద్దరు మళ్ళా, అంటే ఎప్పుడు కూడా ఇక్కడ మనకి గుర్తుపెట్టుకునేటువంటిది ఆ లక్ష్మీదేవి విష్ణు భగవాన్ యొక్క నిత్యదేవిని. విష్ణు భగవానుడు లక్ష్మీదేవి ఇరువురు ఒకే మారు అంతకుముందు ఆకూతికి వచ్చినట్లుగా ఇక్కడ కూడా ఆ భగవంతుని యొక్క శక్తి ఆవేశంతో పాటు లక్ష్మీమాత కూడా ఇక్కడ భగవానుడు ఏనాడు కూడా లక్ష్మి ఎప్పుడు కూడా భగవంతుని వదిలేయదు. సో అందుకే ఇక్కడ చెప్తుంటారు చాలా వరకు మనం
ఈ భౌతిక జగత్తులో చేసేటువంటి తప్పు. లక్ష్మీదేవి పూజలు చేస్తూ ఉంటుంటారు. మాకు లక్ష్మి కావాలి, సంపదలు కావాలి, ఐశ్వర్యాలు కావాలి అనేటువంటి భావంతో. కానీ చాలా వరకు తెలియనటువంటి ఏంటంటే, బ్రాహ్మణులు వీళ్ళు కూడా చెప్పేదంటే లక్ష్మీ పూజలు అవి చెప్తుంటారు. బట్ ఎప్పుడు కూడా లక్ష్మీ మాత ఒంటరిగా మనతో ఉండదు. విష్ణు భగవాన్ని ఆరాధిస్తే ఖచ్చితంగా ఆమె వస్తుంది. ఆమెను పిలవకపోయినా ఆమె వస్తుంది. ఇప్పుడు చూడండి, వాళ్ళ ఉద్దేశం ఏంటి? మనం ఇంతకుముందు కూడా చూసాము. ఆ ఆకును రుచికి వచ్చిన సందర్భంలో కూడా భగవంతుని అవతారం ఎక్కడొస్తే వెంటనే ఆమె వస్తుంది. అలాగే ఎప్పుడు కూడా జంట వాళ్ళు సీతారాములు. సో ఇలా ఆమె ఎప్పటికీ కూడా ఒంటరిగా ఆమెను మనము చూడండి, దీనికి ఒంటరిగా ఆమెను తీసుకెళ్ళడానికి ప్రయత్నం చేస్తే మనకి ఏమాత్రము ఫలితం ఉండదు, ఇంకా నష్టమే అనేది సీతాదేవిని అపహరించినటువంటి రావణుడి చరిత్ర ద్వారా తెలుస్తూ ఉంటుంది. కాబట్టి ఇంట్లో ఎవరైనా లక్ష్మీదేవి మాత పూజ చేయదలుచుకున్న వాళ్ళు చేసేవాళ్ళు ఉంటుంటారు. బాగా లక్ష్మి కోసం చేయకండి, విష్ణు భగవాన్ చేస్తే ఖచ్చితంగా లక్ష్మి వచ్చి అక్కడ కూర్చుంటుంది. సో ఇక్కడ ఈ సంఘటనలో ముందు మనకి ఇదే స్కందంలో 2 అధ్యాయాల్లో మొట్టమొదటి అధ్యాయంలో వచ్చింది, ఈరోజు కూడా వచ్చినటువంటిది. కాబట్టి హరే కృష్ణ, విష్ణు భగవానుడు ఎక్కడుంటే అక్కడ లక్ష్మి ఖచ్చితంగా ఉంటుంది. సో మనమేమో లక్ష్మీమాత కోసం ఎదురు చూస్తూ ఉంటాం. ఆమె ఆయన పాదాలను ఆశ్రయించి ఎప్పటికీ ఉంటుంది. సో ఇక్కడ మరి ఆ జంట ఉద్భవించినటువంటి కారణమున వారు ఎంతో సంతోషించారు. వాళ్ళు అక్కడ పృథు మహారాజు ఆవిర్భావం జరిగింది అని, ఆ వచ్చినటువంటి స్త్రీ అర్చిదేవి, మహాలక్ష్మీదేవి యొక్క అంశావతారంగా వర్ణించబడినటువంటిది. సో కాబట్టి ఇక్కడ మరలా తదుపరి పృథు మరియు అర్చి దంపతులు ఆదర్శ రాజుగా, అంటే రాజధర్మాన్ని, ఇక్కడ బాహువుల నుండి ఉద్భవించినటువంటి ఆ రాజధర్మాన్ని అంటే చూపించడానికి ఆదర్శంగా రాజదంపతులుగా నిలిచేటువంటి మళ్ళీ విష్ణు భగవానుడు లక్ష్మి యొక్క అంశాలుగా ఈ జంట వచ్చినటువంటి అంశాలు. సో కాబట్టి దీని ద్వారా మనకు తెలిసేటువంటిది ఏంటంటే, ధర్మ సంస్థాపన కోసం భగవద్గీతలో భగవంతుడు చెప్పినట్లుగా ధర్మాన్ని స్థాపించడానికి అవసరమైనటువంటి సమయంలో ఆయన యొక్క శక్తి కానీ, ఆయన యొక్క పార్శ్వాదులు కానీ, ఆయనే కానీ వస్తూ ఉంటుంటారు. సో కాబట్టి ఇక్కడ మళ్ళీ ఇంకొక అంశం కూడా తెలుసుకోవాల్సింది, సత్సంగము మహాత్ముల యొక్క కృప వల్ల అధర్మము నుండి ధర్మము వెలువడుతుంది అనేది. ఎందుకంటే వేణుడు అధర్మపరుడు, కానీ నెక్స్ట్ ఆ దేహం నుండి ఉద్భవించినటువంటి పృథు మహారాజు ధర్మవంతుడైనటువంటి రాజు. సో కాబట్టి సత్సంగత్వము లేదా మహాత్ములైనటువంటి వారు ఆ భగవంతుని యొక్క కృప ద్వారా, వాళ్ళుగా కాదు, భగవంతుని యొక్క కృప ద్వారా, ఇది మనం నారద వారి యొక్క చరిత్రలో చూస్తూ ఉంటాం. ఆయన ఎంత ఉన్నప్పటికీ కూడా నారదులు ఆయన భగవంతుని పైనే ఆధారపడి ఉన్నట్లుగా ప్రతిదీ చెప్తుంటారు. భగవంతుని కృపే అని చెప్తుంటాడు, ఏది తాను పొందినది ఏదైనా కానీ. సో కాబట్టి ఆ భగవంతుని కృప ద్వారా ఆ భగవంతుని యొక్క భక్తులు ఈ సమాజానికి వీటికి అవసరమైనటువంటి అంశాలను వారు చేయగలరు అనేటువంటి అంశం మనకి ఈ శ్లోకాల ద్వారా తెలుస్తూ ఉన్నటువంటిది. అలాగే ఇందులో కొన్ని పదాలు కూడా ముఖ్యంగా చెప్తూ ఉంటారు. భగవత్ కలాం అనే పదము అత్యంత ముఖ్యమైనదిగా చెప్తూ ఉంటుంటారు. సో ఎందుకంటే ఆ భగవంతుని యొక్క విస్తారం ఇక్కడ కలాం, కళ అంటే ఆ భగవంతుని యొక్క సంపూర్ణ స్వరూపం కాకుండా ఆయన యొక్క శక్తి లేదా అంశ ప్రకాశము అని చెప్తుంటారు కలాం. సో కాబట్టి కళావతారాలుగా చెప్పబడేటువంటి కూడా ఉంటాయి కదా. సో కాబట్టి ఇక్కడ మరి ఆవిర్భవించినటువంటి పృథు మహారాజు ఆ భగవంతుని యొక్క శక్త్యావేశ అవతారము, అంటే భగవంతుని యొక్క పాలనా శక్తి అవతారంగా పృథు మహారాజుని కీర్తిస్తూ ఉంటుంటారు. సో ఈ విధంగా పృథు మహారాజు ఆవిర్భావం జరిగినటువంటి విషయం. సో తదుపరి ఏ విధంగా ఉన్నటువంటి అంశాలను నెక్స్ట్ శ్లోకాలలో చూద్దాము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.